ఫ్రెండ్స్, వెల్కమ్ టు కోడమ్ టాక్స్. నేను మీ బాల్. ఇప్పుడు జరిగినటువంటి శాసనసభ సమావేశాలలో అన్ని పార్టీల వారు, బీఆర్ఎస్ కావచ్చు, బీజేపీ కావచ్చు, ఇతర పార్టీల వారు కావచ్చు, అందరూ కూడా ఈ యొక్క 42% బీసీ రిజర్వేషన్ గురించి మూకుమ్మడిగా వాళ్ళు స్వాగతిస్తూ దానికి మద్దతు తెలిపారు. మరి కాంగ్రెస్ ప్రభుత్వం ఇప్పుడు బీసీలకు ఎలాంటి న్యాయం చేకూర్చనున్నది, అలాగే బీసీల యొక్క రిజర్వేషన్ల వల్ల బీసీలకు కలిగే లాభాలు ఏంటి, ఇవి కాంగ్రెస్ ప్రభుత్వం మనకు ఎలా ఉనగూర్చనుందో మనము స్థానిక ఎన్నికలలో కానీ లేదా వాళ్ళ ప్రభుత్వంలో ఇంకేదైనా మార్పుల ద్వారా బీసీలకు ఏదైనా మంత్రి పదవులు కానీ ఇంకేదైనా ఉన్నత స్థాయి పదవులు కానీ ఇవ్వనుందా మనం దీని తర్వాత చూసి తెలుసుకోవాల్సిన విషయం. కాబట్టి ఈ విషయాన్ని మనం త్వరలోనే కాంగ్రెస్ ప్రభుత్వం ఎలాంటి నిర్ణయాలు తీసుకోబోతుందో మనం తెలుసుకోబోతున్నాం. థ్యాంక్ యూ వెరీ మచ్.